얘가 세레마죠. 2주가 조금 지나서 그래서 지금 털 고르기도 하고 이제 좀 건강해졌죠. 오늘도 낮에 잠깐 나와서 작은 새장에서 한두 시간 있었죠. 이제 털이 복실복실 났어요. 그래서 작은 새장에 있어도 될 듯 합니다. 작은 닭을 키우시는 편이 집안에서는 좋죠. 근데 이제 지금은 날이 추워서 그렇고 좀 따뜻해지면 부화를 하셔도 좋으실 듯 합니다. 이렇게 하고 이제 자는 거예요. 귀엽죠? 털이 복실복실하고 새소리 비슷한 소리를 내죠? 모이도 아주 잘 먹고 한 마리라 쫓아다니지 않을까 싶기도 하고 넣어놓으면 삐빅삐빅 소리를 내요. 그러다가 이제 자면 제가 양말 속에 넣어놓든가 할 때도 있고 자기가 들어갈 때도 있고 그렇거든요. 왜냐하면 육축기가 기계잖아요. 그래서 혹시 꺼지면은 밤에 춥지 않을까, 죽을 수도 있을까 싶어서 전기라. 그래서 양말 속에 제가 넣어놓고 있습니다. 털이 많이 났죠? 귀엽죠? 안에서 키우실 만한 종에 속하다 저는 생각이 드네요. 내년에는 세레마도 여러 종류라 어, 성체를 보고 구매를 하셔야 돼요. 왜냐하면 자라면서 모양이 약간씩 틀려지니까. 그래서 저는 내년에는 세레마를 조금 더 다른 종을 구매해서 부화를 시켜볼까 합니다. 알도 한 7, 80개 낳고 말레이시아에서 한 50년 정도 유지된 종이라고 하더라고요. 근데 어, 귀여워요. 앵무새, 제가 모란앵무랑 유리앵무를 키우는데 앵무새 사랑앵무도 귀엽죠. 근데 앵무새하고는 약간 다른 분위기예요. 뭐라고 해야 되나? 조금 더 정이 간다고 해야 되나? 그런 분위기더라고요. 아무튼 알도 낳잖아요. 신기하지 않습니까? 제가 뭐 알을 잘 먹진 않지만 그래도 주위 사람들한테 주기에도 좋고 신기하죠. 신기한 일이죠. 그리고 부화시켜도 되고 아무튼 제가 세레마 처음 키워보지만 사이즈가 작아서 그런지 더 애착이 가고 귀엽네요. 아무튼 내년에 또 다른 종을 키워볼 때 또 찍어서 올려드리고요. 자라는 모습을 좀 더 보여드리도록 하겠습니다. 졸려서 그래요. 자려고 하는 거예요. 감사합니다. 이렇게 자는 거예요. 근데 밤에는 얘가 또 응가를 안 하죠. 예, 응가를 잘 안 합니다. 근데 이제 그 양말 속에 넣어놔서 그런지 잘 안 하더라고요. 아침에 일어나서 삐비삐비비 하면서 그 좀 지나서 하더라고요. 네. 닭도 사람하고 비슷한 느낌이에요. 근데 겨울에 닭을 안고 있으면 얼어 죽지 않습니다. 제가 지금 백봉을 키우고 있잖아요. 자기네들끼리 지금 삐비삐비 하면서 싸우고 있는 건데 백봉을 키우고 있는데 백봉은 엄청 따뜻해요. 지금 한 3개월 좀 넘었거든요. 12월에 알을 낳겠죠. 근데 그 안고 있으면 엄청 따뜻합니다. 그러니까 겨울에 아주 추울 때 닭을 안고 계세요. 그러면은 난로가 따로 필요 없습니다. 제가 볼 땐 그래요. 닭을 깨끗하게 키우셔서 그래서 닭을 안고 계시면 겨울에 얼어 죽지 않지 않을까 싶습니다. 아무튼 귀여운 새죠. 세레마는 잘 키우고 내년에 이제 좋은 친구들을 이제 만들어 줘야 되겠네요. 네, 감사합니다. 또 찍어서 보여드리도록 하겠습니다.